వెల్కమ్ టు Vasavi-Arts&Crafts యూట్యూబ్ ఛానల్. ఈరోజు వచ్చేసి మన వీడియో ఏమిటంటే బ్లౌజ్ ఉంటుంది కదా, మనకి 3 మూలల బ్లౌజ్ ఉంటుంది. అదే నెక్లెస్ మెడ ఉంటుంది కదా, ఆ నెక్లెస్ మెడ ఒకటి, పలక మెడ ఒకటి, మూలలు చిరుగుతూ ఉంటుంది. ఆ చిరిగిపోయిన బ్లౌజ్ని మనం అయ్యో చిరిగిపోయిందని చెప్పేసి పక్కన పడేసుకుంటాం. ఒకవేళ చీర మీద మ్యాచింగ్ అనుకోండి, ఆ బ్లౌజ్ వేస్ట్గా పోతుంది కదా. ఆ మెడ విప్పుకుని మళ్ళీ మెడ వేసుకోవచ్చు. ఆ మెడ ఎలా వేసుకోవాలనేది నేను ఇప్పుడు మీకు వీడియో చేసి చూపిస్తాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇటువంటి వీడియోస్ ఇంకా కావాలి అనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నెక్లెస్ మెడ ఇది చూడండి, చిరిగిపోయింది. ఇలా చిరిగిపోయిందని మనం పక్కన పడేయకూడదు. దీన్ని చక్కగా సరి చేసుకుని కుట్టుకోవాలి. ఎందుకంటే ఈ చీర చూసారా, స్మూత్ క్వాలిటీ శారీ బాగుంటుంది. శారీ బాగున్నప్పుడు బ్లౌజ్ని మనం వేస్ట్ చేసుకోకూడదు. చక్కగా దీన్ని విప్పేసుకోవాలి. ఇలా విప్పేసుకుని హుక్స్ కూడా తీసేసుకుని ఇప్పుడు మెడ వేసేటప్పుడు ఇలా ఖర్చు కొంచెం పెంచుకుని వేసేసుకుంటే సరిపోతుంది. దీన్ని కటింగ్ కూడా చేయవలసిన అవసరం లేదు. విడిపోయిందని చెప్పేసి దాని కటింగ్ కూడా చేయక్కర్లేదు. మనం ఇలా కుట్టేటప్పుడు కొంచెం ఖర్చుని పెంచి మెడ వేసేసుకోవచ్చు. ఇలా దగ్గరగా ఉన్న క్లాత్, ఎందుకంటే దాన్ని మడత పెట్టి మనం చేతికుట్టు వేసేసుకుంటాం కాబట్టి ఇలా దగ్గరగా ఉన్నది క్లాత్ ఏదో ఒకటి తీసుకుని మెడమొక్క తీసుకుని మెడ వేసుకోవాలి. మెడ వేసుకునేటప్పుడు కుచ్చు ఎలా పెట్టాలనేది నేను చూపిస్తాను. కొంతమందికి కొత్తగా నేర్చుకునే వాళ్ళు ఉంటారు కదా, వాళ్ళకి కుచ్చు పెట్టడం తెలియకపోవచ్చు. వాళ్ళకి యూజ్ అవుతుంది ఈ వీడియో వచ్చేసి. నెక్లెస్ మెడకి కుచ్చు మూల బాగా పెట్టాలి. ఎంత బాగా పెడితే అంత బాగుంటుంది కుచ్చు. ఆ కుచ్చు ఎలా పెట్టాలనేది నేను ఇప్పుడు మీకు చూపిస్తాను. ఇలా డైరెక్ట్ ముక్కే తీసుకోవాలి, క్రాస్ తీసుకోకూడదు. ఇలా డైరెక్ట్ ముక్క తీసుకోవాలి. ఇప్పుడు మనం స్టిచ్చింగ్ చేసుకుందాము. వన్ సైడు అంచు కుట్టుకోవాలి. ఈ రెండు సమానంగా తీసుకోవాలి. ఫ్రంట్ రౌండ్ కదా, అందుకని కుచ్చులు పెట్టుకోవాలి. ఫ్రంట్ ఇలా 2 కుచ్చులు పెట్టుకోవాలి. రౌండ్కి తిరిగే చోట కుచ్చులు పెట్టుకోకపోతే చేతికుట్టు వేసుకునేటప్పుడు చాలా ఇబ్బంది అన్నమాట. చూడండి, ఇక్కడ మూల ఇక్కడ ఉంది కదా,
ఒక అంగుళం ముందుకి ఇలా పెట్టుకుని కుచ్చు అనేది ఇలా పెట్టుకోవాలి. కరెక్ట్గా ఈ లోపల కుచ్చు పెట్టుకునే పాయింట్ ఉంది కదా మడత, ఆ మడత దగ్గర అనేది ఆగాలన్నమాట. మనం దీన్ని కట్ చేయలేదు కాబట్టి ఖర్చు ఎక్కువ పెట్టేసుకుంటున్నాం. ఇక్కడికి ఉంది కదా మూల, ఇక్కడికి మూల ఉంటే ఇక్కడికి ఒక అంగుళం ముందుకే పట్టుకోవాలి. పట్టుకుని ఇలా క్రాస్గా కొసొచ్చేలాగా కుచ్చివ్వాలి. ఫ్రంట్ కుచ్చులు ఇవ్వాలి. ఈ మూల కట్ చేసుకోవాలి. తర్వాత సెంటర్లో కట్ చేసుకోవాలి. కుట్టు దాకా వెళ్ళాలి, కుట్టు కట్ అవ్వకూడదు. ఇలా మూలల్ని కట్ చేసుకోవాలి. కట్ చేసుకుని ఇలా నొక్కుడు కుట్టు కుట్టుకోవాలి. లేదంటే ఇలా ఒడ్డు కుట్టు కుట్టుకోవచ్చు. ఇలా తీసుకుని ఒడ్డు కుట్టు కుట్టుకోవచ్చు. నొక్కుడు కుట్టు కూడా కుట్టుకోవచ్చు. ఒడ్డు కుట్టు కొంతమంది కనపడుతుంది కుట్టు అని అంటారు. అందుకని నొక్కుడు కుట్టు కుట్టేసుకుని మడత పెట్టుకుని చేతి కుట్టు వేసుకోవచ్చు. చూసారు కదా, ఇలా తీసి ఇలా ఇవ్వాలి. ఇక్కడ ఆగాలి. ఆపి సూది లోపలికి ఉంచి స్టాండ్ పైకి ఎత్తి తిప్పాలి. ఇప్పుడు దీన్ని మడత పెట్టి చేతి కుట్టు వేసుకుంటే మామూలుగానే ఉంటుంది. ఇంకా దీనికోసం మనం జాకెట్ని పాడు చేసుకోవాల్సిన అవసరం లేదు. చక్కగా మెడ తిరిగింది చూసారు కదా, కొస వచ్చింది చూసారు కదా. ఇక్కడ చేతి కుట్టు వేసుకునేటప్పుడు ఇక్కడ ఒక 2 ముడులు వెన్నా వేసుకోవాలి. స్ట్రాంగ్గా ఉంటుంది అన్నమాట. చూసారు కదా, చక్కగా పాయింట్ అనేది వచ్చింది. మనం ఇలా మడత పెట్టుకుని చేతి కుట్టు వేసుకుని మామూలుగా వాడేసుకోవచ్చు. ఓకే, మా వీడియో లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి వీడియోస్ ఇంకా కావాలి అనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.